폐 속의 염증 덩어리를 싹 없애주는 기관지에 좋은 음식 알고 있나요? 기관지에 좋은 음식 첫째, 구연산과 사과산 비타민C가 기관지를 따뜻하게 하고 면역력을 높여주어 감기를 예방해 기관지를 보호하는 모과. 기관지에 좋은 음식 둘째, 갈증을 해소하고 열을 내리게 하며 기침과 가래를 삭혀 천식과 기관지에 좋은 배. 기관지에 좋은 음식 셋째, 매운맛을 내는 진저롤 성분이 항염증, 항박테리아 효과가 있어 폐와 호흡기 건강을 지켜주고 폐 속 염증을 줄여주는 생강. 기관지에 좋은 음식 넷째, 호흡기에 쌓인 노폐물을 배출하고 사포닌과 이눌린 성분이 가래를 삭혀 기침, 천식을 낫게 하는 도라지.